고생해야죠. 고향인 만큼 뭔가 하나를 보여줘야 되지 않겠습니까? 파이팅. 새로 온 만큼 또 이제 오케이만의 색깔을 보여줄 수 있는 그런 경기를 하려고 지금 색깔에 맞춰서 열심히 노력 중입니다. 코브컵 때 꼭 이제 그 색깔에 맞게 또 보여드리겠습니다. 근데 일단은 작년에 일단 저희가 우승을 했기 때문에 올해도 꼭 2연패를 할 수 있도록 최선을 다하겠습니다. 화이팅! 쉽지 않겠지만 열심히 잘 하고 오겠습니다. 많이 와주세요. 무조건 이겨야죠. 저희가 안 다치고 연습 동안 잘 했던 그런 모습들이 나왔으면 좋겠어요. 저도 그렇고 다른 선수들도 그렇고. 제일 좋은 목표는 그래도 제일 오래까지 남아서 모든 경기를 다 좋은 경기력으로 이기고 우승하고 안 다치고 다 같이 웃는 얼굴로 우승했다 하는 게 목표죠. 시범 없도록 하겠습니다. 아무래도 시즌 전 최종 점검이 아닐까. 통영까지 오시는 거는 무리일지 몰라도 많이 응원을 해 주실 수 있을 거라고 믿고요. 저희 이길 수 있게끔 열심히 응원해 주시면은 그 기운 받아가지고 작년과 같은 결과를 낼 수 있도록 해보겠습니다. 열심히 하고 잘 하다 보면 좋은 결과 있지 않을까 싶습니다. 뭐 저도 잘하고 선수들까지 잘해서 목표는 크게 가지라고 우승하고 싶습니다. 그리고 열심히 하겠습니다. 팀을 이적했기 때문에 이번에 실력이 좀 늘었다는 걸 좀 많이 보여주고 싶어요. 보답할 때니까 저희 코보컵 응원 많이 해주시면 좋겠습니다. 작년에 우승했으니까 올해도 우승했으면 좋겠습니다. My goals in the Cobo Cup are a lot. Firstly, I want to win. Second is that I want to show a great volleyball and I want to play with my teammate for win, not because we are stronger, but we want to win more than the other teams. The thing that I think about is to show my best version in every single action. 멀리 통영까지 가는 만큼 찾아와 주시는 팬분들을 위해서 좀 좋은 경기력으로 보답할 거고 준비 많이 했으니까 기대 많이 해주시기 바라겠습니다. 우리 팀에 또 뉴페이스도 많기 때문에 아마 감독님이 많이들 기용해 주시지 않을까 싶기도 하고 저희가 BC인의 준비한 배구를 코브컵 때 잘 보여드릴 수 있도록 노력하겠습니다. 감사합니다. 希望在比赛中间，如果可以上场的话，跟队伍一起去打真正的比赛，然后更多的磨合，跟适应队伍，跟队伍一起磨合。然后肯定这些比赛会遇到一些困难呀和问题，在后面的问题，后面训练时间来解决。 코브컵은 저희가 또 정규 시즌이랑은 좀 다르게 여러 선수들이 기회를 좀 부여받기도 하고 테스트가 또 될 수도 있어서 좀 어린 선수들의 활약이 좀 기대되기도 하고요. 베테랑들도 들어가면은 뭐 최선을 다해야 되는 건 당연하다고 생각하고 뭐 잘 조화를 이루어가지고 좋은 성적이 났으면 좋겠습니다. 경기장이 좀 멀어서 못 오시는 분들도 계시고 하기 때문에 뭐 중계로라도 꼭 챙겨봐 주시고 저희가 어떻게 성장하는지 지켜봐 주셨으면 좋겠습니다. 감사합니다. 去年 優勝 してるけど今年はチャレンジの気持ちでみんなワンチームとして頑張ります。